ދީނުގަ ހީލަތާ މަކަރު ހެދުން، ދުލުން ޝަހާދަތް ކިޔާލުމާ ކަލިމަ އިޢުލާނު ކުރުމުން ދީނަށް ކިތަންމެ ބޮޑު މަކަރެއް ހެދިޔަސް، ކިތަންމެ ބޮޑު ހީލަތެއް ހެދިޔަސް، ﷲ ބާވާލެއްވި ތަކެއްޗަށް އީމާން ނުވިޔަސް، އަދި ކޮންމެ ފަދަ ގޮތަކަށް މީހާގެ ޢަޤީދާ ހުއްޓަސް، މީހަކު ކާފަރު ނުވާނެ ކަމަށް، ދީނުން ބޭރު ނުވާނެ ކަމަށް. އެހެން ނަމަވެސް، އަހްލުއްސުންނަ ވަލް ޖަމާޢަތް ވަނީ، އަޞްޙާބު ބޭކަލުން ވަނީ މި ދެބައިގެ މެދުގަ. މުރުޖިއީންގެ ނުބައި ޢަޤީދާ ފާޅުވި. އަޞްޙާބު ބޭކަލުންގެ ދީން ވަނީ، އެބޭފުޅުންގެ މަންހަޖު ވަނީ، އިސްލާމެއް، އުއްމަތުގެ މުވައްޙިދެއް، ތައުޙީދުގެ ކަލިމަ ކިޔައިގެން ހުރި މީހެއް، އޭނާ ކުފުރު އިޢުލާނު ކޮށްފުމަށް ދާންދެން، އޭނާ ކިބައިން ކުފުރު ފާޅުވެ ބަޔާންވެ އެއްވެސް ޝައްކެއްވެސް ވާހެން ނެތުމަށް ދާންދެން، އަދި ދީނުން ބޭރުވާ ވަރުގެ ޞަރީޙަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ އިސްލާމް ދީން ގެއްލޭ ވަރުގެ ގެއްލޭ ކަންތައްތައް އެބައިމީހުންގެ ކިބައިން ފެނި، އެކަންކަމުގަ ޙުއްޖަތް ޤާއިމު ކުރެވޭ އެބައިމީހުންގެ ކިބައިން ޢުޛުރު ނެތި، ޢިލްމުވެރިން އެކަމުގެ މުތަޚައްޞިޞުން ބަޔާން ކުރައްވާފައިވާ ޤަވާޢިދާ އުޞޫލުގެ މަތީގަ އެބޭފުޅުން ތިއްބެވި. އެހެންވީމާ، ޚަވާރިޖުންނާ މުރުޖިއީންނާ ދެބައި މީހުންގެ މެދުގަ އަޞްޙާބު ބޭކަލުން އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ މަގު އޮތީ. އެއީ އަޅުގަނޑުމެން މިކިޔާ ތެދުމިނަކީ. އެއީ އަލްޤަޞްދު ވަލްއިޤްތިޞާދުގެ މަގު، މާތް ނަބިއްޔާ ގެނެސްދެއްވި މަގު. ޙައްދު ފަހަނައަޅާ ދިޔުމާ، ދީނަށް މަކަރު ހަދާ ފަރުވާ ކުޑަކުރުމާ ދެބައި މެދުގަ ވާ މަގު. ދީނުގަ އަންގަވާފައިވާ ކަންތަކާ އެއްގޮތަށް އުޅެންވެގެން، އެކަން މޮޅަށް ކުރަންވެގެން އަންގަވާފައިވާ ކަންތަކަށް ވުރެ އިތުރު ކަންތައްތައް ކުރުމަށް، އިތުރު ވިސްނުންތައް ގެނައުމުން ޙައްދު ފަހަނައަޅާ ދިޔުމަށް ދުރުހެލިވެ، އަދި ދީނުގަ ބަޔާންވެގެންވާ ޙައްޤު ބަސްތަކާ ސާބިތުވެގެންވާ ކަންތައްތަކަށް މަކަރު ހަދާ، އޮޅުވާލާ، ދުރު އެކަންކަމުން ރެކެން މަސައްކަތް ކުރުމުން ވެސް އެއްކިބާވެ، އެ ދެބައި މެދުގަ ވާ ކީރިތި ޤުރުއާނާ ރަސޫލާގެ ސުންނަތާ އަޞްޙާބު ބޭކަލުންގެ މަގު އެއީ ސީދާވެގެންވާ ތެދުމަގު. އެއީ މެދުމިން. އެ މަގަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތް ދޫކުރައްވާފަ ވަނީ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށް ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ އެ މަގުގަ ހިނގުމަށް. އޭގެ ފަހުން އުއްމަތުގަ ފިތުނައަކަށްފަހު ފިތުނައެއް، މުޞީބާތަކަށްފަހު މުޞީބާތެއް، އުއްމަތުގަ ބައިބައިވުންތަކާ އޮޅުންބޮޅުންތައް އަރައިގެން ގޮސް، އިސްލާމީ އުއްމަތުގަ ޙައްޤެއް ބާޠިލެއް ވަރަށް ގިނަ ބަޔަކަށް ވަކިނުވާ ދަރަޖައެއް ބައެއް ތަންތާގަ ފިތުނަ ފަސާދަ ގޮސްފައިވޭ. އެހެންވީމާ، އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާޔަކީ އެގޮތުގަ މަތީގަ ސާބިތުވެ ތިއްބެވި އުއްމަތުގެ ބޮޑެތި ޢިލްމުވެރިން، މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ފެށިގެން، އެއްވެސް މެދުކެނޑުމެއް ނެތި، ސިލްސިލާކޮށް، ތަފްޞީލުކޮށް، އެއް ޖީލަށްފަހު އަނެއް ޖީލަކަށް މި އިސްލާމް ދީން ވަނީ ޢިލްމާ ޢަމަލުން ސާބިތުކޮށްގެން ގެނެސްދެއްވާފަ. އެއީކީ އެއްވެސް ޙާލެއްގަ، އެއްވެސް ޒަމާނެއްގަ މެދުކެނޑިފައިވާ ސިލްސިލާއެއް ނޫން. އެހެންވީމާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކާ، ޙަދީޘްފުޅުތަކާ، އެކަލޭގެފާނުގެ ތަޤްރީރާތްތަކާ، އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނުގެ އަރިހުގަ ކުރެއްވި ޢަމަލުތައް އެކަލޭގެފާނު އެއްބަސްވެ ވަޑައިގަންނަވާ އެކަންކަމަށް މަދަޙަ ކިޔުއްވާ، އަދި އެއީ ދީނުގެ އަސްލުތަކާ އުޞޫލާ އެއްގޮތަށް ހުރި ސުންނަތްތަކެއް ކަމުގަ ބަޔާން ކުރައްވާފައިވާ ޚުލަފާ ރާޝިދުންގެ މަގާ އަޞްޙާބު ބޭކަލުންގެ ގޮތްތައް މެދުނުކެނޑި، އެއްޖީލަކަށްފަހު އަނެއްޖީލެއް ބަޔާން ކުރަމުން، އުނގެނެމުން، ދަސްކުރަމުން، ހިތުދަސްކޮށްގެން، ލިޔެގެން، ތަދުވީނުކޮށްގެންވާ ޙާލުގަ، ކީރިތި ޤުރުއާން އެބޭފުޅުންގެ ހިތްތަކުގަޔާ ފޮތްތަކުގަ ލިޔެވިގެން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ސާފު ސީދާ ތެދުމަގު އަޞްޙާބު ބޭކަލުން އެބޭފުޅުންގެ ހިތްތަކުގަ ޙިފާޒަތްތެރިކޮށްގެން ރައްކާކޮށްގެން، ލިޔެގެން ތަދުވީނުކޮށްގެން ޒަމާނަކަށްފަހު ޒަމާނެއް މުޙައްދިސުން މެދުނުކެނޑި ސިލްސިލާކޮށް ސަނަދާއެކުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މިއަދު އެ ވާރުތަ ކުރައްވާފަވޭ، ގެނެސްދެއްވާފަވޭ. އެހެންވީމާ، ޙައްޤު ދީނަކީ އެއްވެސް ޙާލެއްގަ ޤިޔާމަތަށް ދާންދެން އޮޅިގެން ދާނެ ދީނެއް ނޫން. އަދި ކިއެއް، އެކަމުގެ އަހުލުވެރިން އެބައިމީހުން މާތް ނަބިއްޔާޔާ ހަމަޔަށް މިއަދުވެސް އެކަލޭގެފާނުގެ ސުންނަތް އަޞްޙާބު ބޭކަލުންގެ މަގު ސިލްސިލާކޮށް މެދު ނުކަނޑާ އެބައިމީހުންގެ އަތުގަ އެބޮތް. އެ ސަނަދާ ނުލާ، އެ އުޞޫލާ ނުލާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތެދުމަގު ބަޔާންކޮށްދޭ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާޔާ ނުލާ، ޢިލްމުވެރިންގެ އުޞޫލުތަކާ ޚިލާފަށް ދާ މީހުންނަކީ، ޖަމާޢަތްތަކަކީ، ގުރޫޕްތަކަކީ ގެއްލި ހަލާކުވެގެން ދާނެ ބައެއް. މި މަގުން އެއްކިބާވީ މީސްތަކުން އެކި ޒަމާންތަކުގަ ވަނީ މަގުފުރެދި އެކި އެކި ނަންނަމުގަ އެކި އެކި ފިރުގާގެ ގޮތުގަ ގޮސް ހަލާކު ވެފަ. އަދި ކިއެއް، ޙައްޤުގަ ސާބިތުވެ ތިބި ބޭފުޅުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ގެނެސްދެއްވި ޞިރާޠުލް މުސްތަޤީމްގަ ތިބި ބޭފުޅުން، ތާބިޢީންނާ ތާބިޢީ ބޭކަލުންނާ ތަބަޢުލް އަތްބާޢު، އަދި އޭގެ ފަހުން އުއްމަތުގެ މަޝްހޫރު ބޮޑެތި އިމާމުން ޢިލްމުވެރިން މި އުޞޫލުގެ މަތީގަ ސާބިތުވެ އަޅުގަނޑުމެންނާ ހަމަޔަށް ދީން ގެނެސްދެއްވާފަވޭ. އަލްއިމާމް އަބޫ ޙަނީފާ ރަޙިމަހުﷲ، އަލްއިމާމް މާލިކް ރަޙިމަހުﷲ، އަލްއިމާމް ޝާފިޢީ ރަޙިމަހުﷲ، އަލްއިމާމް އަޙްމަދު ބުން ޙަންބަލް ރަޙިމަހުﷲ، އެއަށްފަހުގަ އެކި ޒަމާންތަކުގަ އަބަދުވެސް މެދުނުކެނޑި އަޞްޙާބު ބޭކަލުންގެ މަންހަޖާ މައުޤިފާ އެއްގޮތަށް ސަލަފުންގެ އުޞޫލުތަކާ ޤަވާޢިދާ އެއްގޮތަށް ޢިލްމުވެރިން ސުންނަތް ދިރުވަމުން، ތައުޙީދު ދިރުވަމުން، އަޞްޙާބު ބޭކަލުންގެ އުޞޫލާ އެއްގޮތަށް، އަލްއިމާމް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް، އަލްއިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ، މިހެން ގޮސް އެތައް އެތައް ސުންނަތުގެ އަޢުލާމެއް، ސުންނަތުގެ ބޮޑެތި ޢަލާމާތްތަކެއް ޢިލްމުވެރިންތަކެއް ވަނީ ބަޔާންވެފަ. އެގޮތުން އައިސް އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިއިރުގަ މި އުޞޫލާ، މި ޤަވާޢިދުގަ، މި މަންހަޖު މަތީގަ ސާބިތުވެ ތިއްބެވި ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން ޚިލާފެއް ނެތި، ތަފާތެއް ނެތި މި މަންހަޖު ބަޔާންކޮށްދެއްވާފަވޭ. އަލްއިމާމް އައްޝައިޚް މުޙައްމަދު ބިން ޞާލިޙު އަލް ޢުޘައިމީން ރަޙިމަހުﷲ، އަލްއިމާމް ޢަބްދުލް ޢަޒީޒް ބިން ބާޒް ރަޙިމަހުﷲ، އަލްއިމާމް މުޙައްމަދު ނާޞިރުއްދީން އަލްބާނީ ރަޙިމަހުﷲ، މިފަދަ ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން އެއްވެސް ތަފާތެއް ނެތި މި ޞައްޙަ މަންހަޖު އަޞްޙާބު ބޭކަލުންގެ ކިބައިން އައި ގޮތަށް، އޭގެ ފަހުގެ އެންމެހާ ޒަމާންތަކުގަ އައި ބޮޑެތި ޢިލްމުވެރިންގެ ކިބައިން ސިލްސިލާކޮށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ވަނީ ގެނެސްދެއްވާފަ. އަދި ކިއެއް މި ސިލްސިލާ މެދު ނުކެނޑި މި ޙައްޤު ދީން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ޞިރާޠުލް މުސްތަޤީމް ޤިޔާމަތަށް ދާންދެން ދެމިގެން ދާނެ ކަމުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ. لا تزال طائفة من أمتي قائم بأمر الله. لا تزال طائفة من أمتي قائمة بأمر الله. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގަ ޖަމާޢަތެއްގެ ބަޔަކު ވޭ. އެބައިމީހުން ﷲ ގެ އަމުރުފުޅާ އެއްގޮތަށް ޤާއިމްވެ ސާބިތުވެ ތިއްބަވާނެ. لا يضرهم من خذلهم أو خالفهم حتى يأتي أمر الله وهم كذلك. އެބައިމީހުންނާ ޚިލާފުވެގަންނަ މީހާ، އެ އުޞޫލުތަކާ އިދިކޮޅުވެގަންނަ މީހުންނަށް، އެބައިމީހުންނަކަށް އެއްވެސް ގެއްލުމެއް ނުދޭނެ، ނުދެވޭނެ، ﷲ ގެ އަމުރު އަންނަންދެން. އެބައިމީހުން ތިބޭނެ، ظاهرين على الناس، މީސްތަކުންގެ މައްޗަށް ޙުއްޖަތާ ދަލީލުން އަދި ބާރާއެކުގަ ގަދަވެގެންވާ ޙާލުގަ. އެކި އެކި ރިވާޔަތްތަކުގަ، އެކި އެކި ޢިބާރާތުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުފާވެރި ޚަބަރު ދެއްވަވާފަވޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް، އެކަލާނގެ ބާވާލެއްވި ތެދު މަގަށް އައުމަށް، ތެދު މަގަށް ރުޖޫޢަވުމަށް، އެ މަގުގަ ސާބިތުވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ގޮވާލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތެދު މަގު ވަރަށް ސާފު. ވަޙީ ކުރައްވަނީ، وأن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله ذلكم وصاكم به لعلكم تتقون. މީ ތިމަން އިލާހުގެ ތެދުމަގެއް، މި މަގަށް ތިޔަބައިމީހުން ތަބާވާށޭ. މި މަގު ފިޔަވާ ތަފާތު މަގުތަކަށް ތަބާ ނުވާށޭ. އެ މަގުތައް ތިޔަބައިމީހުން ތިމަން އިލާހުގެ މަގުން ބައިބައިކޮށް ފުރައްދާ ހަލާކު ކުރާނެ. މީ ތިމަން ﷲ ތިޔަބައިމީހުން ތަޤްވާވެރިވެ ބިރުވެތިވުމަށްޓަކާ ކުރައްވާ ވަޞިއްޔަތެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މާތް ޞިރާޠުލް މުސްތަޤީމް ސިފަކޮށްދެއްވާ، އެ ތެދުމަގު އެކަލޭގެފާނު ގެނެސްދެއްވި ތެދުމަގު ބަޔާން ކުރައްވާ، އޭގެ ވަށައިގެންވާ މަގުތަކަކީ ފުރެދުންކަން ބަޔާން ކުރައްވާ، މި އުއްމަތަށް މި ފުރެދުމާ ފިތުނަވެރިކަން އައިސް ބައިބައިވާނެކަން އަންގަވާ، މި އުއްމަތަށް ސާބިތުވެ ޙައްޤު މަގުގަ ތިބުމަށް ވަޞިއްޔަތް ކުރައްވާ، عليكم بسنتي وسنة الخلفاء الراشدين المهديين من بعدي. ތިމަން ކަލޭގެފާނުގެ ސުންނަތާ، ތިމަން ކަލޭގެފާނުންގެ ޚުލަފާ ރާޝިދުންގެ ސުންނަތުގަ މީގަ ގަދައަޅާ ހިފުމަށް ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ. އަދި ބިދުޢަ ހެދުމާ، އާ ބަސްތަކާ، އާ ފިކުރުތަކާ، އާ ފިޤުހެއް ގެނައުން، އާ ވާހަކަތަކާ، އާ ބުއްދިތަކެއް ނެރުމުން މަނާ ކުރައްވާ، ފިތުނައިން ރައްކާތެރިވެ ސަލާމަތްވާނެ ގޮތް ބަޔާންކޮށްދެއްވާފަ ވަނީ. އެއީ މާތް ނަބިއްޔާ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ސާބިތުވެ އެ ތިއްބެވި ތެދުމަގު ކަމަށް، އެނޫން ގޮތަކުން ދާ މީހަކީ ނަރަކަޔަށް ދާނެ ގެއްލި ހަލާކުވާނެ މީހެއްކަން ވަނީ އަންގަވާފަ. އެހެންވީމާ މި މާތް އުއްމަތުގަ، މި މަތިވެރި މިއްލަތުގަ، މި ސާފު ސީދާ ތެދުމަގުގަ ފިތުނަ އުފެއްދުމާ، ބައިބައިކުރުމާ، އަޞްޙާބު ބޭކަލުންގެ މަންހަޖާ މައުޤިފާ، އެ ބޭކަލުންގެ ފަހަތުން މިއަދާ ހަމަޔަށް ސާބިތުވެ ތިއްބެވި އުއްމަތުގެ ޢިލްމުވެރީންގެ ޖަމާޢަތާ ޚިލާފު ނުވެ، އެގޮތުގެ މަތީގަ ސާބިތުވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ވަޞިއްޔަތް ކުރަން. އެއީ އެންމެ ރައްކާތެރި މަގު، އެއީ އެންމެ ސަލާމަތްތެރި މަގު، އެއީ މާތް ﷲ ރުހިވޮޑިގަންނަވާ ޤިޔާމަތުގަ ސަލާމަތްތެރިކަން ލިބޭނެކަން އަންގަވާފަ ވާ މަގު. އެއީ އަޞްޙާބު ބޭކަލުންގެ މަގު. އެ ބޭކަލުންގެ މަގަކީ ސުވަރުގޭގެ އުފާވެރި ޚަބަރު، އަދި މާތް ﷲ ރުއްސަވާފިކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާފަ ވާ މަގު. އެއީ ފިރްޤަތުން ނާޖިޔާ، ސަލާމަތްވާނެ ޖަމާޢަތަކީ. އެއީ އައްޠާއިފަތުލް މަންޞޫރާ، ނަޞްރު ލިބިގެންވާ ޖަމާޢަތަކީ. ޤިޔާމަތަށް ދާންދެން އެކަލާނގެ އަމުރުގަ، އެކަލާނގެ ދީނުގަ ސާބިތުވެ، ޙައްޤު ގޮތުގަ ތިބޭނެ ބަޔަކީ. އެބައިމީހުން ހުރިހާ ޒަމާނެއްގަވެސް ކިޔާނީ އެކައްޗެއް. އެބައިމީހުން ހުރިހާ ޒަމާނެއްގަވެސް ގެންގުޅޭނީ އެއް ޢަޤީދާ. އެބައިމީހުން ހުރިހާ ޒަމާނެއްގަވެސް ތިބޭނީ އެއްފަދަ ސާބިތު ކަމެއްގެ މަތީގަ. ބޮޑެތި ވެރިކަންތަކާ، ބޮޑެތި ޖައްބާރު ރަސްރަސްކަލުންނާ، ބޮޑެތި ޤައުމުތަކާ، ބައިވަރު މީސްތަކުން އެބައިމީހުންނާ ޚިލާފުވެ، އިދިކޮޅުވެ، އެބައިމީހުން ނައްތާލުމަށް މަސައްކަތް ކުރާނެ. އެހެން ނަމަވެސް، ޤިޔާމަތަށް ދާންދެން އެކަން ކާމިޔާބެއް ނުވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މުޢުޖިޒާތާ އެކު ޤިޔާމަތަށް ދާންދެން އެ ޖަމާޢަތް ސާބިތުވެ ތިބޭނެ. އެ ޖަމާޢަތަކީ ޙައްޤުގަ ސާބިތުވާ ބައެއް، ބައިބައިވުން މަނާކުރާ ބައެއް. ﷲ ގެ ވާފަށުގަ ހިފެހެއްޓުމަށް އަމުރު ކުރާ ބައެއް. ﷲ ވަޙީ ކުރައްވަނީ، "واعتصموا بحبل الله جميعا ولا تفرقوا." ތިޔަބައިމީހުން ﷲ ގެ ވާފަށުގަ ހިފަހައްޓާށޭ، އަދި ބައިބައިވެގެން ނުދާށޭ. އެބައިމީހުންނަކީ އިޚްތިލާފުވެ، ޚިލާފުވެ، ދީނުގަ އަރާރުންވެ، ޖަދަލުކޮށް ޒުވާބު ކުރުމުން މަނާކުރާ، އެކަމުން އެއްކިބާވެ ރައްކާތެރިވާ ބައެއް. އެބައިމީހުންނަކީ ދީނީ މައްސަލަތަކުގަ އެކަމުގެ ޚާއްޞަ، އެކަމުގެ ފުރިހަމަ ޢިލްމު ލިބިގެންވާ އަމާނާތްތެރި، ތަޤްވާވެރި، ޢިލްމުވެރި މީހުންގެ ގާތުން ނޫނިއްޔާ ޙައްޤު ދީން ނުހޯދާނެ ބައެއް. އެބައިމީހުންނަކީ ފިތުނާގެ ވަގުތުގަ ދީނީ ކަންތައްތައް އުނގެނިގެން ނޫނިއްޔާ ޢަމަލު ނުކުރާނެ ބައެއް. އެބައިމީހުންގެ ސިފަތައް އަދިވެސް ޢިލްމުވެރިން އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ އުޞޫލާ އެއްގޮތަށް ބަޔާން ކުރައްވާފައިވާ ތައުޙީދާ، ޢަޤީދާޔާ، ސުންނަތުގެ ފޮތްތަކުގަ ބަލާލައިފި ކޮންމެ ބޭފުޅަކަށްވެސް ފެނިވަޑައިގަންނަވާނެ. އެބައިމީހުންނަކީ އެއްކަލިމައެއްގަ، އެއްގޮތެއްގެ މަތީގަ، އިސްލާމުންނަށް ރަޙްމަތްތެރި، އޯގާތެރި، ކާފަރުންގެ މައްޗަށް ހަރުކަށި ބައެއް. އެބައިމީހުންނަކީ މުއުމިނުންގެ މައްޗަށް އޯގާތެރި، މުއުމިނުންގެ މައްޗަށް ރަޙްމަތްކުރާ، ކާފަރުންގެ މައްޗަށް ހަރުކަށި. އެހެން ނަމަވެސް، ޢަދުލާ އިންސާފުގެ މަތީގަ އަބަދާ އަބަދު ސާބިތުވެ ތިބޭ ބައެއް. އެބައިމީހުންނަކީ ޤިބުލާގެ އަހުލުވެރިން، ކަލިމާގެ އަހުލުވެރީންނަށް އަބަދުވެސް ނަޞޭޙަތްތެރިވެ، ދަޢުވަތުދީ، ޙައްޤު މަގަށް ގޮވާލާ، އޭގެ ތެރެއިން އަނިޔާވެރިންނަށް ވިސްނާދީ ނަޞޭޙަތްތެރިވާ ބައެއް. އެބައިމީހުންނަކީ މަޑުމޮޅިކަމާ، އޯގާތެރިކަމާ، ރަޙްމަތާ އެކުގަ އިންސާނުންގެ ކުރިމައްޗަށް ނުކުންނަ ބައެއް. އެބައިމީހުންނަކީ ހުރިހާ އިންސާނުން ނަރަކައިން ސަލާމަތްކޮށް ސުވަރުގޭގެ ނިޢުމަތަށް ގެންދިއުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއް. محمد رسول الله والذين معه أشداء على الكفار رحماء بينهم تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا. މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނަށް ތަބާވެގެން ތިބި އަޞްޙާބު ބޭކަލުންނަކީ މުއުމިނުންނަށް އޯގާތެރި ބައެއް، މުސްލިމުންނަށް އޯގާތެރި ބައެއް. އެބައިމީހުންގެ ޢަދާވަތްތެރިންނާ މެދު ހަރުކަށި ބައެއް. އެހެން ނަމަވެސް، ކީރިތި ޤުރުއާނުގެ އެންމެހާ އާޔަތްތަކާ ޙަދީޘްތަކުން އެނގޭ، އެބައިމީހުންނަކީ އިންސާނިއްޔަތު ވަންތަ ބައެއް. އެބައިމީހުންނަކީ މަޚްލޫޤުންނަށް ލޯބިކުރާ ބައެއް. އެބައިމީހުން އެހެންވީމަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 13 އަހަރު ވަންދެން އަޞްޙާބު ބޭކަލުންނާގެން އެންމެ އަނިޔާވެރި، އެންމެ ޖައްބާރު ބުދަށް އަޅުކަންކުރި މުޝްރިކުންގެ ތެރޭގަ ކެތްތެރިވެވަޑައިގެންނެވި ގޮތަކީ އެއީ އަހްލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާ. އެބައިމީހުން ކަނޑި ނޫފުއްލާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތަކާއެކު ދަޢުވަތު ދިނުމުގަ ސާބިތުވެ ތިއްބެވި. އެބައިމީހުންނަށް އަނިޔާކުރި މީހުންނަށްވެސް ނަޞޭޙަތްތެރިވުމާ ދަޢުވަތު ދީ ގޮވާލުމުގަ ސާބިތުވެ ތިއްބެވި. އަދި އެއަށްފަހުގަ އެއްތަނުގަ ނުތިއްބެވިގެން ﷲ ގެ އަމުރުފުޅަށް ހިޖުރަ ކުރައްވާ، އިސްލާމީ އުއްމަތެއް ޤާއިމު، އިސްލާމީ ދައުލަތެއް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދާ އެއްގޮތަށް ޤިޔާމު ކުރެވުމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާ އެއްގޮތަށް ބަޔާން ކުރެވިގެންވާ ހަމަތަކާ އުޞޫލުގެ މަތިން އަވަސްވެ ނުގަނެ، ތަންދޮރު ނުބަލާ ދިއުމެއް ނެތި ވަރަށް ވިސްނާގެން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހުރިހާ އިރުޝާދުތަކާ އެއްގޮތަށް އެބޭފުޅުން ﷲ ގެ މަގުގަ ޙައްޤު ޖިހާދުކޮށް، ﷲ ގެ ދީނަށް ނަޞްރު ލިބި، މީސްތަކުން މި ދީނަށް ފައުޖުތަކުން ފައުޖުތަކަށް، ގުރޫޕްތަކާ ގުރޫޕްތަކުން އައިސް ވަދެ އިސްލާމް ދީނަށް ނަޞްރު ވަނީ ލިބިފަ. އިސްލާމް ދީނުގެ ފުރިހަމަކަމާ މަތިވެރިކަން އައިސް ވަނީ އެ ދީނަށް ލިބިފަ ވަނީ އެއްވެސް ހާލެއްގަ އެ ދީނުގަވާ ހަރުކަށިކަމާ، އެ ދީނުގަވާ ބާރެއްގެ ސަބަބަކުން ނޫން. އަދި ކިއެއް ބާރަކީ، ޤުއްވަތަކީ، ފައުޖަކީ، އިސްލާމް ދީނުގަ އެއްވެސް ގޮތެއް ނެތުނީމަ، ދުޝްމަނުންނަށް ނަޞޭޙަތުން ފައިދާ ނުކުރީމަ، އިސްލާމް ދީނުގެ ދިފާޢުގަ، އިސްލާމީ ޢަޤީދާގެ ދިފާޢުގަ، ދަޢުވަތަށް އެޅޭ ހުރަސްތަކާ ދީން ކުރިއަށްދާ މަގު ޞިރާޠުލް މުސްތަޤީމްގެ މަގު ބަންދުކުރާ މީހުންނާ ޚިލާފަށް، މުސްލިމުންގެ އިމާމް، މުސްލިމުންގެ ޢިލްމުވެރިން ޙުކުމް ކަނޑައެޅީމާ ނުކުންނަ އެއްޗެއް. އެހެންވީމާ، މި މާތްވެގެންވާ އިސްލާމް ދީން ފެތުރިފައިވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ އޯގާތެރިކަމާ އެބޭފުޅުންގެ އަޚްލާޤުން. ޣައިރު މުސްލިމުންގެ ދަޢުވާޔާ އެއްފަދައިން މި ދީނަކީ ކަނޑީގެ ބާރުން ބިރު ދައްކާގެން ނުވަތަ މީސްތަކުންނާ ހަނގުރާމަކޮށްގެން ފެތުރުނު ދީނެއް ނޫން ކަމުގަ މުޅި އުއްމަތުގެ ސަލަފުންގެ ހުރިހާ ބޭކަލުން އިއްތިފާގުވެވަޑައިގަންނަވާ. އެހެންވީމާ، އިސްލާމީ ތާރީޚުގަ އެއްވެސް އިންސާނަކަށް ކަނޑީގެ ބިރު ދައްކާގެން މި ދީނަށް ވެއްދި ކަމުގެ ނުވަތަ އެއްވެސް އިންސާނަކަށް އަނިޔާކޮށްގެން މީހަކު އިސްލާމްވީ ކަމެއް އެނގޭކަށް ނެތް. އެއާ ޚިލާފަށް ހަނގުރާމާގެ މައިދާންތަކުގަ ނޫނިއްޔާ އެއްވެސް ހާލެއްގަ ޖިހާދުގެ ޙުކުމްތަކުގަ ހަނގުރާމާގެ މައިދާން މަތީގަ ނޫނިއްޔާ އިންސާނެއްގެ ލޭ އޮހޮރުވުމާ މީހެއްގެ މުދާ ފޭރުން ޙަލާލު ނުކުރާ މި މަތިވެރި އިސްލާމް ދީން އަދިވެސް އެހެން ބައެއް އުސޫލުތަކާ ހަމަތަކުގެ މަތިން ޙައްދުތަކާ ޤަވާޢިދުތަކުގެ މަތިން ނޫނިއްޔާ އިންސާނުންގެ އެއްވެސް ޙައްޤަކަށް އަރާ ނުގަންނަ މި މަތިވެރި ދީން ފެތުރިގެން އައިސް ވަނީ މަތިވެރި ޚުލްޤުން. އެކަން އަންގާދޭ ގޮތަކީ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އަޞްޙާބު ބޭކަލުން ކުރެ ދެބޭފުޅަކަށް ޝަހާދަތުގެ ކަލިމަ ހަމައެކަނި ދުލުން ކީ ދެ އިންސާނަކު ޤަތުލު ކުރެވުމުން، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމުގެ މައްޗަށް ހިތާމަ ކުރައްވާ، ކޯފާ އިސް ކުރައްވާ، ވަރުގަދަ އިންޒާރު ޚާލިދު ބިން ވަލީދު ރަޟިޔަﷲ ޢަންހުއަށާ، އެކަލޭގެފާނުގެ ލޮބުވެތިވާ ޒައިދު ރަޟިޔަﷲ ޢަންހުގެ ދަރިކަލުން ލޮބުވެތި އުސާމާ ރަޟިޔަﷲ ޢަންހުގެ މައްޗަށް ކޯފާ އިސް ކުރައްވާފަ ވަނީ. ލާ އިލާހަ އިއްލަﷲ ކީ، އެހެން ނަމަވެސް، އެބައިމީހުން ކީ މަރުވެދާނެތީ ހަނގުރާމާގެ މައިދާނުގަ ބިރުން ކަމަށް ބުނެ އެބޭފުޅުން އެމީހުންގެ ލޭ އޮހޮރުވާލި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމުން ބަރީއަވެވަޑައިގެން އިސްލާމީ އުއްމަތަށް ދެއްވި މަތިވެރިވެގެންވާ، ފުރިހަމަވެގެންވާ އިރުޝާދުތަކާ ނަމޫނާ ޝަހާދަތް ކިޔައިފި ކޮންމެ މީހެއްގެ ލެޔަކީ އަމާންވެ ޙިމާޔަތްވެގެންވާ އެއްޗެއް. އެމީހާގެ މުދަލާ، އެމީހާގެ ޢިއްޒަތާ ޢިއްފަތަކީ ރައްކާތެރިވެގެންވާ އެއްޗެއް. އެކަން ޙަލާލުވާނީ އޭނާ ދީނުން ބޭރުވެއްޖެ ކަމުގަ ސާބިތުވެ އިޢުލާނުވެ، މުސްލިމުންގެ އިމާމު ނުވަތަ މުސްލިމުންގެ އެކަމަށް އެކަށީގެންވާވަރުގެ ޢިލްމުވެރިން އެ ޙުކުމް ކަނޑައެޅުމުން. އެހެންވީމާ، މުޅި އިސްލާމީ ތާރީޚުގަ ވަނީ އަޚްލާޤު، އޯގާތެރިކަން، ރަޙްމަތް، އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާޔާ އުޞޫލާ ހަމަތަކުން ދެއްވިފައިވާ ދަޢުވަތުން މީސްތަކުން އިސްލާމްވެ ދީނަށް އައިއްސަ. އެހެންވީމާ، އަޅުގަނޑުމެންނަކީ މި މާތް މަންހަޖަށް ތަބާވެގެން ތިބި، މި މާތް މަންހަޖުގެ މަތީގަ ސާބިތުވެ ތިބޭ ޢިލްމުވެރީންގެ މަގު ހިނގާ، އަޞްޙާބު ބޭކަލުން ބަޔާންކޮށްދެއްވި ގެނެސްދެއްވި އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ގޮތުގަ ތިބި ސާބިތު ޢިލްމުވެރިންގެ ފަހުން ހިނގާ، އަދި ޠާއިފަތުލް މަންޞޫރާ ނަޖާތު ލިބިގެންވާ، ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ލިބިގެންވާ، ނަރަކައިން ދިންނަވައިގެންވާ ޖަމާޢަތުގަ ލެއްވުމަށް މަސައްކަތްކުރަން ޖެހޭނެ ކަމަށް، އަދި ބަޔާންވެދިޔަ އެންމެހާ އާޔަތްތަކަށް، އެންމެހާ ޙަދީޘްފުޅުތަކަށް، އެންމެހާ މަތިވެރިވެގެންވާ ބަޔާންތައް، އަޞްޙާބު ބޭކަލުން ގެނެސްދެއްވާފައިވާ ރިވެތި ނަމޫނާޔަށް ތަބާވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ގޮވާލާ އިޢުލާނު ކުރަން. އަދި ކިޔެއް، ހަމައެކަނި ސަލާމަތްތެރި ރައްކާތެރި މަގަކީ އަޞްޙާބު ބޭކަލުންގެ މަގު ކަމަށް، އެ މަގަށް ތަބާވުމަކީ އަޅުގަނޑުމެންނަށް ވާޖިބުވެގެންވާ، ލާޒިމުވެގެންވާ ކަމެއް. އަޅުގަނޑުމެންގެ ޢަޤީދާ، އަޅުގަނޑުމެންގެ އުޞޫލާ، އަޅުގަނޑުމެންގެ ދީނާ ހުރިހާ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެނަށް ޙައްޤު ހޯދާ، ޙައްޤު ގޮތް އުނގެނި އެގޮތް ދެނެގަތުމުގެ ތައުފީޤު ދެއްވާށި. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.